ศรัทธาญาติโยมปบปะกั๋นแล้ว ก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนตี้จะนำสาระธรรมเรื่องราวดีๆ มาสนทนามาอู้จ๋ากั๋นต่อไปเนาะ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมไหว้พระ สวดมนต์ทำวัตรเย็นเรียบร้อยนะ กราบพระนบธรรมเป๋นประจ๋ำ เพื่อสิริมังคละมงคล แก่ต๋นตั๋วของเฮาตังหลายเนาะ ก๋านไหว้พระสวดมนต์ ก๋านสาธยายมนต์ ก๋านกล่าวระลึกเถิงคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า อันเป๋นสรณะ อันเป๋นตี้ปึ้งของหมู่เฮาเจ้าข้าตังหลาย คารวะนบน้อม โดยจิตตี้เลื่อมใสศรัทธาในพระรัตนตรัยนั้น ก็เป๋นมงคละ เป๋นมงคล เสียงตี้เฮาสวด เสียงตี้เฮาสาธยายก้องไก๋ไปเถิงไหน เตวดาทุกชั้นเนาะ ก็โมทนากับสิ่งตี้เฮากระทำกั๋น จึงได้ปาสวดมนต์ทุกค่ำทุกเจ๊านะ ตี้อาตมาเข้ารายก๋านจัดรายก๋านศรัทธา วันนี้มาปบปะกั๋นต๋ามปกติ 19 เถิง 20 นาฬิกา โดยอาตมาภาพผู้จัดรายก๋านพระมหาสมชาติ ชาตะปัญโญ พำนักอยู่ตี้วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ศรัทธาญาติโยม หลายคนหลายท่านเกยมาแอ่วแล้วเนาะ วัดบรรพตเป๋นวัดมหานิกายตี้อยู่ในป่านะ วัดป่าของมหานิกาย ก็มีครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เป๋นสมภารเจ้าอาวาส ศรัทธา โอกาสตังหน้าใผมีโอกาสมาลำปางก็แวะเวียนมาเยี่ยมยามมาแอ่วหากั๋นเนาะ มาแอ่วดู มาชมดู มาถ่ายรูป มาบันทึกภาพได้เนาะ วัดป่าเป๋นอย่างใดนะ มีความร่มรื่นอย่างใด ต้านอาจ๋ารย์เปิ้นจัดสถานตี้งดงาม ศรัทธา ใผสนใจ๋มาเดินมาแอ่วก็สงบจิตสงบใจ๋ได้ละ อ้าว วันนี้เฮามาปบปะกั๋นวันตี้ 7 นี้ ยังอีกบ่กี่วันเนาะ ก็จะเถิงวันแม่แห่งชาติวันตี้ 12 แล้ว บางตี้บางแห่งโรงเรียนบางโรงเรียนก็จัดกิจกรรมวันแม่แล้วเนาะ วันพรุ่งนี้วันศุกร์นะ วันศุกร์ตี้ 8 ก็จัดวันแม่กั๋นแล้ว เพราะว่าวันตี้ 9 ตี้ 10 วันเสาร์วันอาทิตย์ วันตี้ 11 ฮู้สึกว่าเปิ้นจะหื้อเป๋นวันหยุดแหม 1 วัน พร้อมกับวันตี้ 12 นี่ ศรัทธา ก็เท่ากับว่าจะมีวันหยุด 4 วัน หลายๆ คนก็จะได้ไปแอ่ว จะได้กลับไปหาคุณแม่ โดยเฉพาะข้าราชการตังหลายนะ เปิ้นก็จะจัดงานล่วงหน้า เพื่อระลึกเถิงคุณของแม่ ได้ปลูกฝังหื้อลูกหลาน เยาวชนตั้งแต่น้อยๆ ได้ฮู้เถิงความสำคัญของคุณแม่ ความสำคัญของวันแม่แห่งชาติ เด็กๆ หลายคนตี้บ่มีคุณแม่นะ ก็เอาคุณยายไปแตน เอาคุณป้าคุณน้าไปแตน บางคนบ่มี เพราะว่าบ่มีจริงๆ แม่ได้เสียชีวิตไปแล้วก็มี บางคนตี้บ่มีแม่ไปในวันแม่ ก็เพราะว่าแม่อยู่ต่างจังหวัด แม่ต้องทำก๋านทำงานบ่ได้มา แล้วก็หลายๆ คนมีคุณแม่มา ก็ทำหื้อเด็กๆ ตังหลายตี้บ่มีแม่ บางคนก็น้อยใจ๋ โอ้ แม่คนอื่นมา แม่เฮาบ่มา บางคนนั่งไห้ ก็เป๋นเรื่องราวตี้เปิ้นเรียกว่ามีดราม่าทุกปี๋ บางคนก็บอกว่าบ่มีบ่ได้กา เอ็นดูคนตี้เปิ้นบ่มีแม่ ศรัทธาญาติโยม แล้วแต่จะกึ๊ดกั๋นเนาะ แต่ความหมายของก๋านจัดวันแม่ขึ้นมานั้น จริงๆ แล้วถ้ามองในมุมตี้เป๋นประโยชน์ ก็ถือว่าเป๋นประโยชน์มากมายมหาศาล ทำหื้อคนตังหลายได้หวนระลึกย้อนไปเถิงเนาะ ก๋านตี้เฮาได้รับความอบอุ่นจากแม่ จริงๆ แล้วโดยวัฒนธรรมประเพณีของคนไทยของเฮานะ ก็ หรือว่าวัฒนธรรมของชาวพุทธ เขาว่าได้ ศรัทธาญาติโยม จารีตฮีตฮอยของชาวพุทธทั้งหลายสรรเสริญคนผู้ตี้มีความกตัญญูกตเวที ว่าเป๋นคนดี ว่าเป๋นนักปราชญ์ ว่าเป๋นบัณฑิต โดยเฉพาะพระพุทธองค์เฮาได้ตรัสหลายตี้หลายแห่งนะ ว่าความกตัญญูนั้นนะ เป๋นสัญลักษณ์ เป๋นเครื่องหมายของคนดี นี่ คนจะเก่งสักปานใด ศรัทธาญาติโยม จะดีจะเด่นเรื่องอื่นๆ สักปานใด แต่ถ้าย้อนรอยถอยหลังไป ปรากฏว่าคนคนนี้เป๋นคนเนรคุณ บ่ฮู้จักคุณป้อคุณแม่ บ่ฮู้จักคุณครูบาอาจ๋ารย์ เถิงจะเก่งจะดีปานใดก็ ถือว่าบ่ใจ้คนเก่งคนดีตี้แท้จริงต๋ามหลักก๋านของพระพุทธศาสนา คนตี้มีความกตัญญูกตเวที เถิงแม้จะบ่ใจ้เป๋นคนเก่ง บ่เค่ยใจ้คนโดดเด่นในสังคมตังหลายอย่างใด แต่อย่างใด แต่เขาเป๋นคนกตัญญู สิ่งนี้ก็การันตีได้ว่าคนคนนี้ คนบุคคลกลุ่มนี้ บุคคลเหล่านี้ เป๋นบัณฑิต บ่ตกไปสู่ตี้ต่ำอย่างแน่นอน เพราะความกตัญญูนั้นจะเชิดชูเขาหื้อได้ดิบได้ดีในตี้สุด ตรงกั๋นข้ามกับคนตี้เนรคุณศรัทธา เถิงแม้ว่าจะร่ำรวย จะมีอยู่มีกิ๋น แต่ว่าคงบ่มีความสุขในชีวิตเป๋นตี้แน่นอน หรือว่าในช่วงท้ายๆ ของชีวิตเมื่อมีลูกมีเต้า ลูกเต้าก็จะก๋ายเป๋นคนตี้ล้างผลาญครอบครัว เป๋นคนตี้เหมือนป้อเหมือนแม่ ถ้าป้อแม่บ่กตัญญู บ่สอนลูกเต้าหื้อมีความกตัญญู ลูกเต้าก็เหมือนกั๋น เขาก็จะบ่กตัญญูต่อป้อต่อแม่เหมือนกั๋น ป้อแม่คนใดนะ มีลูกน้อย แล้วก็ตั๋วเองนี้มีป้อมีแม่เฒ่าแก่ชรา ดูถูกป้อแม่ ทอดทิ้งป้อแม่ บ่ดูแลป้อแม่ หาวันนึ่งเกียมตั๋ว เกียมตั๋วไว้ ลูกก็จะปฏิบัติเหมือนตี้เฮาปฏิบัติกับป้อกับแม่ เฮาด่าป้อด่าแม่อย่างใด ดูแลป้อแม่บ่ดีอย่างใด กับข้าวกับป๋าหื้อป้อหื้อแม่ ซัดจ้งหื้อเปิ้นนะ ต่อไปอนาคตไปหน้า ลูกเต้าก็จะทำกับเฮาอย่างนั้น เฮาจะบอกว่า โอ้ ลูกเฮาบ่เหมือนกับเฮาเนี่ย เป๋นไปบ่ได้ศรัทธา ลูกเฮาต้องเป๋นคนดี เป๋นไปบ่ได้ เพราะว่าเฮาบ่ได้ปลูกฝัง บ่ได้ทำหื้อเขาดู บ่ได้อยู่หื้อเขาหัน บ่ได้แสดงบทบาทตี้ลูกควรจะทำแก่ป้อแม่หื้อเขาหัน ตรงกั๋นข้ามกับป้อแม่คนใดก็ต๋ามตี้ปฏิบัติปัดปูดูแลป้อแม่ผู้บังเกิดเกล้าด้วยดี ดูแลหื้อป้อแม่ได้อยู่สุขสบาย ป้อแม่เถิงจะบ่ได้อยู่กับเปิ้นก็ต๋ามนะ ดูแลเปิ้นโดยปัจจัยสี่ บ่หื้อได้บกพร่อง บ่หื้อได้เดือดร้อนเรื่องอาหารก๋านกิ๋น ยามเปิ้นเจ็บป่วยเมื่อยไข้ ปาไปโรงพยาบาล ดูแลเอาใจ๋ใส่โดยดี แม้กระทั่งว่าป้อแม่จ้วยเหลือตั๋วเองบ่ได้ก็ไปเสียสละ บางคนเถิงกับลาจากก๋านจากงาน ก๋านงานมีหน้ามีต๋าในสังคม แต่ว่าในคราวตี้แม่บ่สำบาย ก็สละก๋านงานนั้นมาจ้วยดูแลปรนนิบัติผู้บังเกิดเกล้าด้วยดี มีหลายคนเนาะ ซึ่งก็เกยมาแอ่วหาอาตมา ถามสอบถามไปมา โอ้ เถิงสองสามคนปี้น้องนะ ลาก๋านลางานออกมา พอฮู้ว่าแม่บ่สบาย มาอยู่กับแม่ มาเป๋นก๋ำลังใจ๋คอยดูแลแม่ อันนี้ก็ถือว่าเป๋นบุคคลตั๋วอย่าง เป๋นแบบอย่างได้ ถ้าลูกหลานได้หันอย่างนี้ศรัทธา บ่ต้องสอนเขาหื้อฮักเฮาหรอก บ่ต้องบอกเขาว่าวันนึ่งถ้าป้อเจ็บเป๋นเย็นอุ่นมาเต๊อะ ลูกต้องทำอย่างอี้นะ บ่ต้องบอกนะ ถ้าเฮาทำหื้อดูนั้น ลูกก็จะซึมซับสิ่งตี้เฮากระทำ หันเฮาเยียะอย่างใดเขาก็เยียะอย่างนั้นนะ บ่หนีไปไหนนะศรัทธา แต่ว่าถ้าเฮาบ่ทำก็อย่างตี้บอก อยากจะหื้อลูกเป๋นคนดี แต่ป้อแม่เฮาบ่ดีต่อป้อต่อแม่ อยากจะหื้อลูกดีต่อเฮานั้น ก็คงจะเป๋นไปได้ยากเนาะ มีเรื่องตั๋วอย่างของลูกตี้กตัญญูต่อป้อต่อแม่ เป๋นเรื่องเล่า เป๋นเรื่องตี้เกิดขึ้นนะ มีจริงในสังคมของเฮา มีคนส่งข้อความมาหื้ออ่าน แล้วก็ โอ้ เป๋นข้อความตี้ดี เป๋นสิ่งตี้ควรจะนำมาเผยแผ่ ผู้ตี้ส่งมาก็คือป้อครูประสงค์ เทพศิริ ศรัทธาได้ส่งข้อความนี้มา ลองอ่านลองฟังดูเนาะ ศรัทธาจะอ่านหื้อฟัง แล้วก็จ้วยกั๋นวิเคราะห์ วิเคราะห์ดูฟังตวยกั๋นไป วิเคราะห์กั๋นดูว่า โอ้ มันเป๋นข้อเท็จจริงอย่างอี้จริงกาแต๊กาเนาะ เรื่องราวก็มีอยู่ว่าเนาะ เรื่องราวก็มีอยู่ว่าอาจ๋ารย์ท่านนึ่งได้หื้อเงินเดือนกับแก่ป้อแก่แม่ ป้อตึงป้อตึงแม่นะ หื้อป้อและแม่ เดือนละ 1,000 บาท เป๋นประจ๋ำทุกเดือนนะ เป๋นประจ๋ำทุกเดือน คนตี้บันทึกเรื่องราวนี้นะ ก็สงสัยเนาะ เฮาใจ๊กำว่าผมกั๋นแล้วกั๋นเนาะ อ่านต๋ามข้อความนี้ คนนี้ซึ่งเป๋นลูกศิษย์ของอาจ๋ารย์ท่านนี้ก็เกิดความสงสัย ก็บอกว่าผมสงสัยว่าทำไมต้องหื้อป้อแม่เดือนละ 1,000 บาท ในเมื่อป้อแม่ก็อยู่บ้านหลังเดียวกั๋นกับอาจ๋ารย์อยู่แล้ว ค่าใจ๊จ่ายสำหรับอาจ๋ารย์ก็จัดก๋านทั้งหมดนะ ตี้เกี่ยวกับป้อกับแม่ บ่ว่าอาหารก๋านกิ๋น หรือว่าเรื่องเวลาเจ็บเป๋นเย็นอุ่นอยู่และอยู่ต่างๆ นี้อาจ๋ารย์ก็คอยดูแลอยู่ทั้งหมด แต่ทำไมยังต้องหื้อป้อแม่เดือนละปัน เดือนละปันอยู่อย่างนี้นะ วันหนึ่ง สบโอกาส จึงได้ตัดสินใจ๋ถามอาจ๋ารย์ว่า อาจ๋ารย์ อาจ๋ารย์ก่ำลังทำอะหยังอยู่ครับ นะ ซึ่งอาจ๋ารย์ก็ก่ำลังทำหน้าตี้บางอย่างอยู่ อาจ๋ารย์ก็เลยตอบว่า โอ้ ก่ำลังกึ๊ดเรื่องรายรับรายจ่ายของบ้านอยู่นะ ก่ำลังผ่อว่าจะตัดรายจ่ายส่วนใดไป เพราะว่าเถิงวันนี้มีรายจ่ายจะต้องจ่ายแม่ครัว จะต้องจ่ายคนรถคนสวน ค่าใจ๊จ่ายในบ้าน แล้วก็ยังต้องหื้อแม่อีกเดือนละ 1,000 บาท ต๋อนนี้รายได้กับรายจ่ายมันบ่ค่อยสัมพันธ์กั๋น รายจ่ายฮู้สึกว่ามันจะเยอะเกินไป รายรับมันจะบ่เพียงปอ มีค่าใจ๊จ่ายค่าสังคมอีกเยอะไปหมด ต๋อนนี้จะดูว่าจะตัดรายจ่ายส่วนใดไปได้พ่อง ลูกศิษย์คนนี้ก็บอกว่า ก็เลยแนะนำ ผมเลยบอกว่าเงินเดือนอาจ๋ารย์ก็ตัดเงินเดือนตี้หื้อแม่ไปก่ะเนาะ ตี้หื้อแม่ไปเดือนละ 1,000 ก็ตัดได้นี่ครับ เพราะว่าอาหารสามมื้ออาจ๋ารย์ก็จัดหื้อต้านเรียบร้อย เสื้อผ้าก็ซื้อใหม่หื้อเปิ้นทุกปี๋ทุกปี๋ ปี๋ละหลายๆ ชุดอยู่แล้ว อาจ๋ารย์ก็ปาเป๋นเจ็บเป๋นเย็นอุ่นบ่สบาย อาจ๋ารย์ก็ปาไปหาหมอฉีดยาหื้อ คุณแม่เปิ้นก็ต๋าบ่หัน บ่ได้ไปไหนตวย ฉะนั้นเงินเดือน 1,000 นี้ก็บ่ได้ใจ๊จ่ายอะหยัง สามารถตัดได้นี่ครับอาจ๋ารย์ โอ้ ผู้ตี้เป๋นอาจ๋ารย์ก็ด้วยความกรุณา ก็เลยบอกลูกศิษย์ไปว่า โอ้ บ่ได้ บ่ได้ ส่วนนี้นี่ตัดบ่ได้เด็ดขาดว่า 1,000 บาทนี้สำคัญตี้สุด เพราะเป๋นเงินสำหรับตี้จะเลี้ยงหัวใจ๋ของแม่ ศรัทธาญาติโยม ก๋ายเฮาเลี้ยงเปิ้นเนาะ เลี้ยงเปิ้นอาหารก๋านกิ๋นสามมื้อ เจ็บเป๋นเย็นอุ่นดูแลหมดทุกอย่าง ถือว่าดูแลส่วนนึ่งแล้ว แต่ว่าสำหรับเงิน 1,000 บาทนี้ อาจ๋ารย์เปิ้นบอกว่าเป๋นเงินสำหรับเลี้ยงหัวใจ๋แม่ ศรัทธาญาติโยม ผู้เป๋นลูกศิษย์ได้ฟังอย่างอั้นก็สะอึกนะ ก็คือ โอ้โห จุกอกเลย เป๋นกำตี้บ่เกยได้ยิน กำว่าเงินเลี้ยงหัวใจ๋แม่ พวกเฮาเกยได้ยินก่อครับ นี่ เขาบอกอย่างนั้นนะ หมู่เฮาตังหลายเกยได้ยินกำนี้ก่อ กำว่าเลี้ยงหัวใจ๋แม่ เงินตี้เอาหื้อแม่เพื่อจะเลี้ยงหัวใจ๋แม่ ต้านอาจ๋ารย์อธิบายบอกต่อว่าหัวใจ๋ของคนเฮาต้องก๋านอาหารตี้หล่อเลี้ยงหื้อเอิบอิ่มเบิกบานเป๋นสุข ลองนึกดูศรัทธา คนตี้บ่มีเงินอยู่ในตั๋วเลยนี่เป๋นอย่างใด หัวใจ๋มันแฟบ หัวใจ๋มันเหี่ยวเฉาเหมือนดอกไม้ยามเย็น ใผตี้เป๋นมนุษย์เงินเดือนจะฮู้ดี พอเลยวันตี้ 25 ไปแล้ว นี่ นี่มันเหี่ยวๆ นะ อย่างใดชอบกล บ่มีเงินค่ารถค่าอาหาร ซื้อข้าวสารนะ เงินตี้จะใจ๊จ่ายต่างๆ โอ้ ก็หาเขียมเหลือเกินนะ เพราะใจ๊จ่ายต้นเดือนไปนักแล้ว พอบ่มีเงินมันก็ห่อเหี่ยวไปจ๋นเถิงสิ้นเดือน แม้กระทั่งแม่อยู่กับเฮาก็จริง แต่ถ้าบ่มีเงินอยู่ในมือนี่ หัวใจ๋ของแม่ก็ห่อเหี่ยว พอเถิงวันเงินเดือนออกทุกคนหน้าบานเหมือนดอกไม้บานยามเช้า จิตใจ๋สดชื่นเบิกบานมีความสุข ฮับเงินเดือนมาใหม่ๆ คนก็จะหน้าต๋าสดใส สั่งอาหารก๋านกิ๋น แม้กระทั่งสั่งกาแฟก็ยังสั่งด้วยเสียงตี้ดังฟังชัด ทุกสิ้นเดือนพอเงินเดือนออกนะ ทุกคนก็จะมีจิตใจ๋ตี้ชื่นบาน อาจ๋ารย์ท่านนี้ก็บอกว่าทุกเดือนตี้พอเงินเดือนออก ก็จะเข้าไปหาแม่ ไปสวัสดีแม่ แล้วก็บอกแม่ว่า วันนี้เงินเดือนออกแล้วเน้อแม่ครับ ผมก็เอาเงินใส่มือแม่ไป 1,000 บาท แม่ก็หื้อปอนยืดยาวไปเลย ปอนเก่าๆ นั่นแหละนะ หื้อปอนยาวเป๋น 10 นาทีปู้น จากนั้นก็เก็บเงินตี้เอาหื้อนั้นไว้ใต้หมอนไว้อย่างมีความสุขยิ้มนะ ได้เงิน 1,000 บาทก็ยิ้ม ศรัทธาญาติโยม 1,000 บาทเลี้ยงหัวใจ๋แม่ ศรัทธาลองกึ๊ดดูว่ามันเป๋นอย่างใด วันนึ่งเนาะ น้องของอาจ๋ารย์นะ น้องของอาจ๋ารย์คนนั้นได้พาภรรยาไปคลอดลูก แม่ก็ได้ซื้อทองหื้อหลานด้วยเงิน 1,000 บาทตี้สะสมไว้ สะสมไว้ สะสมไว้ก็ได้หลายเนาะ ก็ได้เอาเงินนั้นไปซื้อทอง หื้อลูกไปซื้อทอง สำหรับจะได้สะสมไว้ แล้วก็หื้อเป๋น เรียกว่า ไอ้อย่างทองขวัญถุงเนาะ เป๋นเงินขวัญถุงหื้อหลานนะ พอได้ทราบว่าหลานเกิดแล้ว เขาก็เอาหลานไปเยี่ยมคุณย่าเนี่ย คุณย่าก็ได้เอาทองนี้สวมหื้อหลาน พร้อมกับหื้อศีลหื้อพร ได้อุ้มหลาน ได้กอดหลาน คนตังหลายหัน โอ้ เฮายังบ่มีทองหื้อหลานอย่างนี้ แต่คุณย่านะ ได้มีทองหื้อกับหลาน ทุกคนก็ตื่นเต้น ได้ชื่นชมย่าว่า โอ้ ย่านี่สุดยอดเลย สามารถได้ทองหื้อหลานใส่ตึงแขน ใส่ตึงข้อแขน ข้อแข้งข้อแขนมีทองไปหมดนะ หลานคนนี้โจคดีมีบุญเหลือเกิน คุณย่าก็ยิ้มแก้มปริ ศรัทธา ในวันตี้ได้ฮับขวัญหลานนั้น ทุกคนหันภาพนั้นก็ดีใจ๋ ได้ถ่ายรูปบันทึกภาพกั๋นเอาไว้ พอเด็กน้อยคนนี้โตพอจะอู้ได้ มีคนถามว่า สายสร้อยสวยๆ นี้ สร้อยทองสวยๆ นี้ เธอได้แต่ใดมา ใผซื้อให้ เด็กคนน้อยคนนั้นก็ตอบโดยความดีใจ๋นะ ยิ้มแย้มแจ่มใส ได้ตอบว่า คุณย่าซื้อให้นะ คุณย่าเป๋นคนซื้อหื้อ แล้วก็ชี้มือไปตี้คุณย่าตี้ต๋าบอดอยู่ คนตี้ใหญ่ตี้สุดในบ้านก็ก๋ายเป๋นคุณย่า บ่ใจ้ป้อ บ่ใจ้แม่ เพราะว่าได้หื้อของมีค่าหื้อกับลูกกับหลาน ก็เลยก๋ายเป๋นคนสำคัญไป เพราะอะหยังศรัทธา ก็เพราะเงิน 1,000 บาทนี้ ทำหื้อคนต๋าบอดดูน่าเกรงขาม ถ้าเฮาบ่มีเงินหื้อเปิ้น คุณแม่ก็บ่มีเงินตี้จะฮับขวัญหลานได้ บ่ได้สามารถซื้อทองฮับขวัญหลานได้ นี่ศรัทธาก็จะเห็นได้ชัดเลย เห็นว่าความสำคัญของเงิน 1,000 บาทเป๋นอย่างใด บ่ใจ้ว่าพอโตขึ้นมีคนถามว่า คนนี้เป๋นใผนะ เด็กก็บอกว่า ยายแก่ต๋าบอดตี้มาอาศัยป้อแม่ฉันอยู่ ศรัทธา ถ้าเฮาบ่มีหยังหื้อเขา เขาก็จะมีความฮู้สึกว่าเป๋นคนยายแก่ต๋าบอดตี้บ่มีคุณค่าอะหยัง ศรัทธาหันแล้วยังว่า คุณค่าของเงิน 1,000 บาทนี้ทำหื้อคนแก่ คุณแม่ของเฮา คุณแม่ของอาจ๋ารย์ท่านนั้นตี้ต๋าบอด มีคุณค่าขึ้นมาได้ วันดีคืนดีนะ วันนึ่งมา วันดีคืนดี แม่ครัวล้างถ้วยล้างจานเสร็จจะกลับบ้าน คุณยายก็บอกว่า โอ้ แม่บ้าน วันนี้ยายฮู้สึกนวดเมื่อยเหลือเกิน จ้วยนวดแข้งนวดขาหื้อหน่อยนะ แม่บ้านก็ทำหน้ามุ่ยว่า โอ้ ทำงานมาวันค่ำ เหนื่อยจะต๋าย ยังต้องมานวดหื้อแหมอยู่กา ก็นั่งขยำขยำคลำไปคลำหน้าคลำหลัง บอกเอาแบบขอไปทีเนี่ยศรัทธา แล้วก็บอก ป้อเนาะ ยายจะกลับแล้วเนาะ ค่ำแล้ว อี้หลอ พอนวดเสร็จ คุณย่าก็หยิบเงิน ตี้อยู่ใต้หมอนมา 100 บาท เอาส่งหื้อแม่ครัวไป โอ้ แม่ครัวพอได้เงิน 100 บาทนั้น ก็ดีใจ๋ยิ้มแก้มปริเลยทีเดียว ศรัทธาญาติโยม ยกมือไหว้ขอบคุณคุณย่า ขอบคุณเน่อย่าเน่อ ถ้าเจ็บเมื่อยปวดเมื่อยบ่าใดก็บอกหื้อเลย อี้ละ ทีแรกนวดแบบขอไปทีขยำขยำ พอโดนสตางค์หื้อไป 100 บาท โอ้โห เนาะ 100 บาทก็มีความหมายนะ สำหรับคนตี้เปิ้นเป๋นแม่บ้าน ทำงานรายวันต่างๆ เนี่ย ศรัทธา พอวันรุ่งขึ้น พอล้างจานเสร็จแล้วก็รีบวิ่งไปนั่งใก้ๆ คุณย่า ไปนวดหื้อ นี่ ศรัทธา เฮาจะหันว่าเงินเดือน 1,000 บาทตี้ลูกได้เจียดมา หรือว่าได้ตั้งใจ๋มอบหื้อคุณแม่นั้น ทำหื้อแม่ของเฮามีคุณค่า มีฤทธิ์ มีเดชขึ้นมา ได้มีคนมายกมือไหว้ มีคนมาปรนนิบัติ มีคนมานวดหื้อ ถ้าบ่มีเงินเดือน 1,000 บาทนี้ คุณแม่ก็จะบ่มีอะหยังหื้อกับใผ ใจ๊คนเขาฟรีๆ จะมีใผจะมาหื้อเฮาได้มาฮับใจ๊เฮา ศรัทธา นี่ แล้วอีกอย่างเงิน 1,000 บาทนั้นสามารถนำปาบิดามารดาหรือว่าป้อแม่ เป๋นบันไดสวรรค์หื้อกับป้อกับแม่ ด้วยเงิน 1,000 บาทนั้นเหมือนกั๋น ศรัทธา เรื่องนั้นก็มีว่าวันนึ่งเนาะ กำนันก็มาตี้บ้านต้านอาจ๋ารย์คนนี้ ก็มาหารือเรื่องก๋านปรับปรุงห้องน้ำวัดตี้ชำรุดทรุดโทรม ก็มาเล่าหื้ออาจ๋ารย์ฟัง หันว่าต้านอาจ๋ารย์นี้เป๋นคนตี้ใจ๋บุญสุนทรทานคนนึ่ง คุณแม่ของอาจ๋ารย์ต้านนี้ก็เป๋นคนตี้ใจ๋บุญ มักจะทำบุญอยู่เป๋นประจ๋ำ ก็เลยมาหาเป๋นเจ้าแรกเลย อาจ๋ารย์ได้ยินอย่างนั้น อาจ๋ารย์ได้ปรึกษาหารือกับต้านอาจ๋ารย์ พอคุณแม่ได้ยินก็กวักมือ กวักมือเรียกอาจ๋ารย์หื้อเข้าไปหา แล้วคุณแม่ก็ยกหมอนขึ้นมา นะ ยกหมอนขึ้นมาล้วงเอาสตางค์ตี้อยู่ตังใน ส่วนใหญ่ก็จะเป๋นใบปัน นับได้ห้าใบ ศรัทธา แล้วก็บอกว่า เออ อัน เอาสตางค์นี้ไปหื้อกำนันปรับปรุงห้องน้ำเน่อ อี่แม่อยากจะทำบุญ เพราะก๋านคนเฮาไปวัดไปวา บางเตื้อเจ็บต๊องเจ็บนี่มาก็ต้องใจ๊เข้าห้องน้ำ บ่าเดี่ยวนี้ห้องน้ำถือว่าเป๋นสิ่งสำคัญ วัดวาอารามมีคนมาทำบุญสุนทรทานนักๆ มาเถิงวัดเปิ้นก็จะถามละ ห้องน้ำอยู่ตังไหน ห้องน้ำอยู่ตังไหน นี่ เป๋นก๋านปลดทุกข์หื้อคนตังหลาย ปลดทุกข์หื้อเปิ้น เฮาก็จะได้มีความสุขลูกเหย เอาตังค์นี้ไปฮอมเปิ้นเน่อ 5,000 บาทฮอมปรับปรุงห้องน้ำ นี่ ศรัทธาหันก็ว่า เงินตี้เอาหื้อแม่เดือนละ 1,000 1,000 ตี้หื้อไปนั้น เป๋นบันไดตี้จะปาแม่เฮาไปสู่สวรรค์ได้ อันนี้ถ้าเปิ้นบ่มีเงินในมือ เปิ้นก็บ่สามารถจะทำบุญได้ จะได้ทำบุญโดยเปิ้นได้ก่อนี้ ก็คงจะเป๋นไปได้ยาก ศรัทธา พอกำนันฮับเงินเสร็จก็เดินผ่านไปบ้านถัดไป ก็หันคุณลุงแก่ๆ บ้านโน้นก่ำลังเก็บผ้าอยู่ในบ้าน กำนันก็ตะโกนข้ามฮั้วไป เอ้ย ป้อ เยียะหยังอยู่ โอ้ เก็บผ้าหื้อละอ่อนมานี่ ฝนจะตก กำนันไปไหนมา โอ้ ไปบ้านอาจ๋ารย์มา พอดีไปปรึกษาว่าอั้น เปิ้นจะทำห้องน้ำ บูรณะห้องน้ำตี้วัดอี่ป้อ มันเก่ามันเมินไปละเนาะ อะหยังก็ลุก็โล่ไป สุขภัณฑ์บ่ดีแล้ว จะแป๋ง จะซ่อมแซมแป๋งใหม่ ป้อลุงจะหื้อฮอมตวยเปิ้นสักเล็กสักน้อยก่อ อี้ละ พอดีลุงข้างบ้านก็ตอบว่า โอ้ ป้อลุงบ่มีเงินหรอก ป้อหนุ่ม ป้อกำนันเหย ตึงวันนี้มาอาศัยลูกสาวอยู่ เดี๋ยวเผื่อลูกสาวเขากลับมาตัน จะขอเงินเขาทำบุญเน่อวะ นะ เพราะลูกเขาบ่ได้หื้อเงินเดือนลุงไว้ ศรัทธา ลุงคนนี้จึงเป๋นเพียงคนตี้มาเก็บผ้าหื้อลูกหื้อหลานอยู่ ลุงคนนี้บ่มีเงิน เพราะว่าลูกเอามาเลี้ยงนะ เอามาไว้คอยเก็บผ้าแค่นั้นเอง บ่ได้เอามาเพื่อจะดูแลเอาบุญจากป้อจากแม่อย่างตี้ควรจะเป๋น ศรัทธา นี่ อี่ป้ออี่แม่ลองกึ๊ดผ่อนะ เป๋นอย่างใด อาจจะหันฤทธิ์ของเงิน 1,000 บาท ตี้สามารถเลี้ยงหัวใจ๋ของป้อแม่ได้เนาะ วันนี้ถ้าถามว่าถ้าเฮายังมีป้อมีแม่อยู่ เฮาได้มีเงินตี้เลี้ยงหัวใจ๋ของแม่แล้วหรือยัง ศรัทธาญาติโยม อาตมาภาพแม้จะเป๋นพระสงฆ์องค์สังฆเจ้าเนาะ บางครั้งบางทีปบปะแม่แต่ละทีนี่ บางเตื้อไปบิณฑบาต ศรัทธาญาติโยมใส่บาตรมา ตะหื้อใจ๊จ่ายต๋ามอัธยาศัยต่างๆ มา บางครั้งบางทีเดินต้าเดินตางไป มีก้าน้ำมงน้ำมันรถนะ ก็จ๋ำเป๋นต้องใจ๊เนาะ ไปตี้ไหนศรัทธาเปิ้นก็ถวายปัจจัยมา ก็เก็บส่วนนึ่งไว้ใจ๊ในก๋านเดินตาง ไว้ใจ๊ในก๋านปฏิบัติศาสนกิจ ในก๋านเผยแผ่ต่างๆ ฮอมกิ๋นฮอมตานแตนศรัทธาญาติโยม เป๋นสะพานบุญหื้อศรัทธาญาติโยม ส่วนนึ่งศรัทธา เวลาไปปบคุณแม่บ่ได้ แม่มาหาบ่ได้ มาเยี่ยมบ่ได้ ก็เป๋นธรรมเนียมตี้อยากจะทำบุญกับพระอรหันต์ของเฮา ก็มีปัจจัยส่วนนึ่งมอบหื้อเปิ้นไป ส่วนใหญ่จะเป๋นใบซาว ศรัทธา เพราะโยมแม่อาตมานี่ทำบุญใส่บาตรทุกวัน ตุ๊เจ้าตี้ไปบิณฑบาตวันละสองสามรูป ถ้าโยมแม่เปิ้นใส่บาตร เปิ้นก็จะเอาแบงค์เนี่ยใส่ไปตวยเนาะ ก็เท่ากับว่าเฮาก็ได้ทำบุญแหมต่อนึ่ง ศรัทธาญาติโยมเอาปัจจัยถวายอาตมาใส่บาตรมา ใส่บาตรมาเก็บไว้ ปะแม่บ่ได้ ก็เอาใส่หื้อ เอาหื้อแม่ไปทำบุญแหมต่อนึ่ง ก็เอาทำบุญหมุนเวียนกับบุญอยู่ตรงนี้ ศรัทธา ปะเปิ้นทุกครั้ง อย่างน้อยก็มีปัจจัยไว้หื้อเปิ้นได้ต่อบุญได้ทำบุญ ก็คงจะเป๋นเหมือนกับตังค์ 1,000 บาทตี้มอบกับ ตี้อาจ๋ารย์ท่านนี้เปิ้นมอบหื้อกับคุณแม่ไป แม่อาตมาทุกวันนี้เวลามีกิ๋นมีตานก็บ่ต้องมาขอลูก ไอ้แม่จะขอตังค์สักหน่อยแล้วจะเอาไปฮอมเปิ้นเนี่ย บ่มีละ เปิ้นก็มีตังค์ส่วนเปิ้น เบี้ยผู้สูงอายุก็ดี ตี้ลูกเต้าลูกๆ หลานๆ ได้เอามอบไว้หื้อ ได้กับคุณย่าคุณยาย วันแม่นี่ก็คงจะได้หลายตังค์อยู่นะ วันแม่ตี้จะเถิงนี้ คุณย่าคำก็น่าจะได้หลายตังค์อยู่ ลูกหลานได้ทำก๋านทำงานกั๋นเป๋นส่วนใหญ่แล้วเนาะ ก็จะกลับมาหาป้อหาแม่ ก็นัดหมายกั๋น ศรัทธา ทุกวันแม่ วันก่อนน้องสาวว่า ตุ๊ปี้จะได้มาบ้านก่อ จะหื้อแม่ไปหาปุ้น เขาว่าตุ๊ปี้จะมาบ้าน ก็บอกว่า โอ้ บ่มาละ วันสำคัญอย่างอั้นหื้อแม่มาหาเฮา ความสำคัญของเปิ้นก็จะน้อยค่าลงไปก่ะเนาะ เปิ้นอยู่กับบ้านหั้นนะ น่าจะหาเวลาไปหาเปิ้น อันเนี้ยศรัทธาญาติโยม เปิ้นว่าลืมอะหยังต่างๆ ลืมได้ แต่จะไปลืมป้อลืมแม่ ถ้าลืมเปิ้นบ่ได้นี่ ก็เฮาก็จะก๋ายเป๋นคนตี้บ่กตัญญู หรือว่าถ้าลืมหรือทำร้ายเปิ้นไปเลยนะ รังแกเปิ้นนะ ทำหื้อเปิ้นน้อยอกหมองใจ๋ ก็จะก๋ายเป๋นคนตี้เนรคุณต่อคุณของป้อของแม่ เป๋นสิ่งตี้บ่ดี เป๋นบาปเป๋นกรรมกับเฮา ก๋านตี้เฮาเกิดมาแล้วนะ ได้มีป้อมีแม่ ได้ดูแลเฮานี้ก็ถือว่าเป๋นบุญกุศลของเฮามากมายมหาศาล บางคนเกิดมา ศรัทธา แม้กระทั่งแม่เป๋นคนอย่างใดก็บ่ฮู้ เพราะว่าเปิ้นเสียชีวิตไปก่อน บางคนเกิดมาบ่หันหน้าป้อ เพราะป้อเสียชีวิตไปก่อน หรือว่าจ๋ำหน้าป้อบ่ได้ด้วยซ้ำไป เพราะว่าป้อต๋ายตั้งแต่เฮาน้อยๆ แม่ต๋ายตั้งแต่เฮาน้อยๆ แม้แต่พระพุทธองค์ของเฮาเนาะ ศรัทธาญาติโยม พระนางสิริมหามายาผู้เป๋นพระมารดาของพระองค์ก็เสด็จสวรรคตตั้งแต่พระองค์ประสูติได้เพียง 7 วันเท่านั้น ศรัทธา อันเนี้ย อี่ป้ออี่แม่ตังหลาย ก๋านตี้เฮามีป้อมีแม่ได้อุ้มชูดูแลเฮามาจ๋นเถิงวันนี้ อยู่ดีมีสุขเถิงวันนี้ก็เป๋นบุญกุศลอย่างมากมายมหาศาล เจริญปอนโยมแม่ ตุ๊ลุงอยู่ ไหนเจ้า อยู่วัดบรรพตเนี่ยเจ้าแม่ บ่ได้ไปไหนช่วงนี้ อ๋อ ดีละแม่ อันพักผ่อนได้เนาะ เจ้าแม่ เนี่ย ก๋านกับวัดนี่บ่ได้ไปไก๋ ใจ๋ดีอะแม่ ได้ยินว่าวันนั้นว่าอันแขนน่ะยังก็ดีขึ้นแล้ว ออกอากาศ เจ้า เองแม่ จัดเป๋นห่วงสุขภาพนะแม่ เจ้า ดีขึ้นแล้วเจ้าแม่ เจ้า เจ้า วันตี้อัน 12 นี่บ้านน้องหลานว่าจะมา อ๋อ ดีค่ะ ว่าจะมา เออ เจ้า ดีใจ๋ตวย ดีใจ๋ตวย แล้วก็ แม่ก็ว่า น้องโอนเงินได้ก็ว่า บัญชีน้องได้ก็อย่าเอาทำบุญแหละนี่นะ เออ แม่น่ะทำบุญนี่เนาะ น้องมาจัดก๋านหื้อย่าตวย เออ เจ้า วันแม่เปิ้นจะมาปิ๊กนี่นะ อ๋อ เจ้า มาอ้ายเนาะ มาปิ๊กเนาะ เจ้า เออ มาได้ปะป้าแม่เปิ้นตวย เจ้า เปิ้นปิดวันตี้ 11 วัน แต่ว่าเขาทำงานบริษัทเนาะ เปิ้นก็คงบ่ปิดอะ เจ้า อีแม่ เอาเป๋นหยังน้องจะมาวันตี้ 11 แล้วมานอนลำปาง แล้วมาเจ๊าก็ลุกมาก็จะมาเมืองงาว แล้วก็เนี่ย แล้วก็จะกลับ อ๋อ แล้วก็ เจ้า แม่เยาเปิ้นก็ว่า แม่เจียงของก็ผ่อก็น้องจะผ่อจะอู้กั๋นก่อน วันแม่น่ะจะมา เจ้า เจ้า นี่ก็จะไปหาย่าเขาวันตี้ 12 เออ มากะ เปิ้นจะขึ้นไปหาย่าอัน ย่าคำแหกำอี้นะแม่ แม่กะไปหาแม่ไง เออ เจ้า เจ้า ใจ๋ละ ก๋ำลังใจ๋แม่ เจ้า อายุปันอี้ละ เจ้า น่ะ เจ้า วันนั้นน้องสาวก็โทรมา เจ้าเนาะ ขอบคุณแม่เน้อ เจ้า ดีนะ สาธุ สาธุเจ้า ขออายุ สุขภาพลูก เจ้า อายุมั่นขวัญยืน โยมแม่ อ้าว อู้เรื่องแม่ พอดีความจริงเปิ้นบ่ได้ฟังวิทยุนะ อยู่ตี้อำเภองาว เปิ้นศรัทธาบ้านปันเหนือนะ แม่ครูอารีพันธ์ ศรีวิริยะใหม่ โทรมาสอบถามเกือบจะทุกวัน เป๋นห่วงสุขภาพนะ เปิ้นก็ได้ถูกโรค ถูกอกถูกใจ๋กั๋นอย่างใดบ่ฮู้เนาะ เปิ้นฟังรายก๋านวิทยุนี่แหละ แล้วก็ได้ชอบพอ ปออกปอใจ๋สิ่งตี้อาตมานำเสนอ แล้วก็ได้ติดต๋ามลำตวยกิจกรรมตี้อาตมาทำ โดยเฉพาะโครงก๋านธรรมยาตราเพื่อก๋านศึกษา แม่เปิ้นเป๋นครูมาก่อน ได้เข้าใจ๋เรื่องราวของก๋านศึกษา เปิ้นก็ได้เมตต๋าอาตมาเนาะ เป๋นเฒ่าเป๋นแก่แล้วเป๋นแม่ครู เปิ้นเป๋นคุณครูตี้สอนสมัยนั้นเนาะ ต้านอาจ๋ารย์หลวงป้อเจ้าคุณ เจ้าคณะจังหวัดพระจินดารัตนาภรณ์นั้นยังเป๋นนักเรียนนะ ยังเป๋นนักเรียนอยู่ เปิ้นก็สอนตั้งแต่ชั้นประถมนะ ต้านเลขา ต้านอาจ๋ารย์ผู้เป๋นเลขาของหลวงป้อก็ได้อยู่ตี้อำเภองาว เปิ้นก็ได้สอนอยู่ ศรัทธาตึงสองคนนี้ สองรูปนี้นะ อี่แม่เปิ้นได้สอน ถือว่าเป๋นลูกศิษย์ลูกหาของโยมแม่เหมือนกั๋นเนาะ โยมแม่ก็มีลูกศิษย์เป๋นเถิงเจ้าคุณนะ เป๋นเถิงเจ้าคณะจังหวัด เป๋นเถิงเลขาเจ้าคณะจังหวัด ก็ถือว่าเปิ้นเป๋นแม่ครูตี้มีบุญคนนึ่งเนาะ ลูกหลานเปิ้นก็ดี ศรัทธา ลูกสาวคนนึ่งทำงานอยู่เจียงแสนเนาะ อยู่เจียงแสน ทำธุรกิจเกี่ยวกับโรงแรมการท่องเที่ยวต่างๆ ก็จะมาหาโยมแม่ตลอด เวลาบ่สบายก็ปาไปหาหมอ ตี๋รถจากเจียงแสนปู้นมานะ ขับรถเอง ก็ดูแลคุณแม่เป๋นอย่างดี คุณแม่ก็ทำตั๋วเป๋นตั๋วอย่างเนาะ ต๋อนตี้สามีของแม่ป่วยติดเตียง 10 กว่าปี๋ อี่แม่ได้ดูแลสามี บ่หื้อได้ขาดตกบกพร่องอะหยังนะ ลูกหลานก็หันความตี้โยมแม่เป๋นคนตี้มีความกตัญญูฮู้คุณต่อบิดามารดา แม้กระทั่งผู้เป๋นสามิกาก็ดูแลเป๋นอย่างดี ลูกหลานก็เลยมีจิตใจ๋เหมือนกับโยมแม่นั่นกะเนาะ ฮักโยมแม่แล้วก็เป๋นคนกตัญญูดูแลโยมแม่เป๋นอย่างดี อันเนี้ยศรัทธาญาติโยม ถ้าเฮานะหื้อสตางค์หื้ออะหยังกับแม่เนี่ย บางครั้งบางทีนี่ เปิ้นอาจจะบ่จ๋ำเป๋นต้องใจ๊ในเวลานั้น แม่บางคนนี่ลูกเต้าหื้อเงินไว้นะ ก็เก็บไว้ เก็บไว้ โดยความตั้งใจ๋ว่าวันนึ่งถ้าลูกเต้าเดือดร้อนก็จะเอาตังค์นั้นน่ะมาจ้วยลูกเต้า บางคนบ่อยากจะเอาตังค์จากลูกจากเต้า แต่ว่าจ๋ำใจ๋ต้องฮับ เพราะว่าต้องก๋านหื้อลูกเต้าได้บุญจากก๋านตี้เอาตังค์นั้นหื้อป้อหื้อแม่ ศรัทธา บางครั้งบางทีเรื่องนี้ก็เป๋นเรื่องละเอียดอ่อน บางคนว่า โอ้ย อี่ป้ออี่แม่เปิ้นมีตังค์ปะเลอ บ่ต้องหื้อเปิ้นหรอกนะ เปิ้นเอาหื้อเฮาแหมก่อน ศรัทธา ส่วนใดเป๋นส่วนนั้น ส่วนตี้เฮาจะบำรุงเปิ้น เป๋นบุญเป๋นกุศลของเฮา เฮาก็ต้องทำอะเนาะ ถ้าเฮาบ่ทำ บุญนั้นก็บ่เกิดกับเฮา อันนี้คือสิ่งตี้สำคัญเหมือนกั๋นเนาะ ในชีวิตของคนเฮามันมีหลายเรื่องหลายราว ตี้เป๋นวิถีชีวิต วิถีพุทธ วิถีพุทธก็ลูกเต้าจะต้องกตัญญูต่อป้อต่อแม่ ถ้าบ่กตัญญูต่อป้อต่อแม่ก็ผิดนะ ผิดแผกไปละ บ่ใจ้วิถีพุทธ ต๋ามความหมายของชาวพุทธตังหลาย ศรัทธา วิถีพุทธนั้นก็เอาวิธีก๋านปฏิบัติของพระโพธิสัตว์พระพุทธเจ้า มาเป๋นหลักในก๋านดำเนินนะ ดำเนินชีวิต พระโพธิสัตว์นี่หลายพระชาติตี้พระองค์ตั้งแต่ตั้งจิตอธิษฐานตั้งแต่แรกเริ่มเดิมตีเลย ยังบ่มีก๋านอธิษฐานจิตเพื่อจะเป๋นพระพุทธเจ้ากำเตื้อนั้น ต้านก็เป๋นลูกตี้มีความกตัญญูต่อป้อต่อแม่เนาะ อย่างตี้เกยเล่าไปว่า โอ้ พระโพธิสัตว์ ก่อนตี้ในยุคสมัยตี้บ่มีพระพุทธเจ้านำกำเตื้อนั้นนะ พรหมตังหลายนะ จั๊นพรหมก็คือคนตี้เป๋น ผู้ตี้เป๋นอริยบุคคลชั้นอนาคามี ชั้นอนาคามีก็คือว่าบ่ต้องกลับมาเกิดในโลกมนุษย์แถมแล้ว ศรัทธา ไปอยู่จั๊นพรหมก็บำเพ็ญอยู่ตี้จั๊นพรหม และสุดท้ายก็จะได้บรรลุเป๋นพระอรหันต์ในจั๊นพรหมนั่นเอง จั๊นพรหมก็พอในยุคสมัยนึ่งตี้พระพุทธเจ้าบังเกิดขึ้น ก็มีคนตี้เป๋นพระอริยบุคคลจั๊นอนาคามีขึ้นไปอยู่ในสวรรค์จั๊นพรหมนั้นนักหนา ศรัทธาญาติโยมเต๋มไปหมดอี้นะ อยู่กั๋นเยอะแยะไปหมด แล้วก็พอบำเพ็ญไปเถิงระยะนึ่งมาปุ๊บก็ได้บรรลุเป๋นพระอรหันต์ พอเป๋นพระอรหันต์ก็หายไปจากจั๊นพรหมนั้น ผู้ตี้เหลืออยู่ก็บำเพ็ญไป บำเพ็ญไปก็บรรลุไป บรรลุไปจ๋นเหลือน้อยลง น้อยลง ตี้มาใหม่ก็ตึงบ่ค่อยมี พรหมตังหลายก็รำพึงรำพันว่า โอ้ อย่างใด ยุคสมัยนี้มันบ่มีเป๋น บ่ใจ้ยุคสมัยของพุทธศาสนาเยียะ อย่างใดจะหื้อคนปรารถนาได้มาเป๋นพระพุทธเจ้า ตรัสรู้ในอนาคตไปหน้า ก็ได้มหันต์มนพคนนึ่งเป๋นคนกตัญญู แล้วก็ดูแลแม่เป๋นอย่างดีเนาะ เรืออับปางนี้แบกแม่ขึ้นไปบนไหล่บนบ่า หื้อแม่ขี่หลังอยู่ได้ว่ายน้ำท่ามกลางสมุทร ทะเลมหาสมุทรตี้มีคลื่นกระทบอยู่ตลอดเวลา คนตังหลายก็จะต๋ายในวันสองวัน แต่คนนี้สามารถว่ายน้ำอยู่ได้เถิง 7 วัน มีแม่อยู่บนหลัง ศรัทธา แล้วก็บางวันนี่ โอ้ มันคือว่ายน้ำอยู่ในทะเลนะ 7 วันบ่ได้หลับได้นอนน่ะ แล้วก็มีแม่ตี้นั่งอยู่บนหลังตวย ก็ทำหื้อบางช่วงก็จ๋มลงไปในน้ำ ศรัทธา จ๋มลงไปในน้ำ โผล่ขึ้นมา โผล่ขึ้นมา แล้วก็พระพรหมก็ดลจิตดลใจ๋เนาะ หื้อบุรุษท่านนี้ได้กล่าวคำอธิษฐานว่า ถ้าข้าพเจ้าสามารถรอดพ้นจากทะเลมหาสมุทรอันโหดร้ายนี้ไปได้ ในอนาคตไปหน้า ด้วยบุญตี้ข้าพเจ้าปาแม่ข้ามทะเลมหาสมุทรนี้ ด้วยบุญนี้ขอหื้อข้าพเจ้านี้ได้ตรัสรู้เป๋นพระพุทธเจ้าองค์ใดองค์นึ่งในอนาคตนั้นโดยเถิด สามารถตี้จะนำปาสรรพสัตว์ตังหลาย ได้รอดพ้น ได้หลุดพ้นจากบ่วงทุกข์บ่วงภัยต่างๆ ได้ในตี้สุดด้วยเถิด เนี่ย ตั้งปรารถนาอย่างอี้ไว้ เนี่ย ศรัทธา พอตั้งปรารถนาอย่างอี้ไว้เนี่ย โดยอิทธิฤทธิ์ของพระพรหมก็ดี โดยอิทธิปาฏิหาริย์ของบุญญาบารมีตี้ตั้งไว้นั้นก็ดี ทำหื้อบุรุษคนนั้นกลับมามีเรี่ยวแรงเหมือนกับว่าบ่ได้ว่ายน้ำมาเป๋นเวลา 7 วันวะ มีเรี่ยวแรงตี้ขึงขังสดชื่นขึ้นมาอีกครั้งนึ่ง สามารถว่ายน้ำปาแม่ไปเถิงฝั่งจ๋นได้ แล้วก็บำรุงปรนนิบัติดูแลแม่อยู่ในบ้านเมืองแห่งนั้นตี้ข้ามฝั่งไปเถิงนั้น จ๋นสิ้นอายุขัยของแม่ แล้วก็สิ้นอายุขัยของเขา ได้ไปเกิดอยู่บนสวรรค์ ต่อจากนั้นมาก็วนเวียนอยู่สวรรค์และโลกมนุษย์นะ ได้สร้างสมปุญญาปารมี ตานะปารมีนะ ตานะปารมี ศีลปารมี เนกขัมมะปารมี ปัญญาปารมีต่างๆ สุดท้ายก็มาจาติสุดท้ายก็เป๋นพระเวสสันดร และต่อมาก็ได้มาเป๋นพระพุทธเจ้าในชาติสุดท้ายนั่นเอง ศรัทธาญาติโยม อันนี้ก็สั่งสมบุญมาด้วยความกตัญญูกตเวที หลายภพหลายชาติ แม้กระทั่งเป๋นสัตว์นะ เป๋นสัตว์โพธิสัตว์ผู้ประเสริฐนะ เกิดเป๋นลิงก็เป๋นลิงกตัญญูต่อแม่ เกิดเป๋นจ๊างก็กตัญญูต่อแม่ นี่ก็จะได้มาเล่าในวันอื่นๆ ต่อไป วันนี้ศรัทธาหลายๆ คนก็อาจจะว่า โอ้ วันนี้ต้านอาจ๋ารย์ใจ๋ดำจังเลย บ่เปิดโอกาสหื้อโทรกำแล้ว อย่างใดเสียแล้วนี่ฮะเนาะ ก็รายงานหื้อฟังว่า ต๋อนนี้ตี้ศรัทธาได้ฟังอยู่นี้ อาตมาบันทึกไว้ตะกี้ก่อนหน้านี้ประมาณ 1 ชั่วโมง โดยว่าสักกำนี้ ขณะตี้ศรัทธาฟังอยู่นี้ อาตมาก็ไปกิจนิมนต์แห่งหนึ่งตี้ในพื้นที่ของจังหวัดลำปางของเฮานี่ ติดต๋ามต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ในงานบุญกุศลขาวดำเนาะ ในงานศพของโยมของต้านอาจ๋ารย์ เซิ่งเปิ้นนิมนต์ต้านอาจ๋ารย์ไปเตสน์ แล้วก็นิมนต์พระสงฆ์องค์สังฆเจ้าตี้วัดบรรพตสถิตไปสวดพระอภิธรรมเนาะ ก็เลยเป๋นเหตุหื้อจ๋ำเป๋นต้องบันทึกล่วงหน้าไว้ ถ้าบ่อั้นก็ ถ้ามานั่งจัดรายก๋านก็จะบ่ตันเนาะ 17 นาฬิกาก็จะต้องเดินทางแล้ว ศรัทธา ก็ขออำนวยปอนเนาะ ศรัทธาญาติโยมทุกคนทุกท่านตี้เป๋นลูกเป๋นเต้าก็ดี ตี้เป๋นคุณแม่ตังหลายก็ดี วันแม่แห่งชาติตี้มาเถิงนี้ ขอหื้อทุกท่านทุกคนสุขภาพพลานามัยสมบูรณ์แข็งแรง ลูกๆ ตังหลายได้มีโอกาสกลับมาหาคุณแม่ กลับมานอนเมาะนอนตักนะ กลับมาได้กิ๋นข้าวกิ๋นป๋าตี้คุณแม่กระทำ หรือว่าได้กลับมาทำกับข้าวกับป๋าหื้อแม่ได้กิ๋นได้บริโภค ได้ระลึกเถิงบุญคุณของแม่ ได้ฮับศีลฮับปอนจากคุณแม่เนาะ เอาละ ศรัทธาอู้จ๋ากั๋นมาพอสมควรแก่เวลา ก็ขอยุติลงคงไว้แต่เพียงเท่านี้ ขอความสุขความสัสดีตังหลาย จุ่งบังเกิดมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง